আমার সমাজর নাংপিটা চিকিৎসক ডক্টর বেনু সিংহ ওরফে ডক্টর পান্নালাল সিংহ গত মে মাহার 21 তারিখ বৃহস্পতিবারর দিনে মুম্বাই মাটিত গিয়া দৌ অইলগা। পরিবারর সূত্রত্ত হারপেইলাং যে তানুর পরিবারে মুম্বাইত 3 দিনর পরক লমকরিয়া রাধাকুণ্ডত গিয়া শ্রাদ্ধ অনুষ্ঠান আদি করানির কথা। আমি ডিলুয়া অইলেও ভিডিও করানির কথা নইলগাতাই দৌ অইল মৃতাগরে আমি দশগর হাদি জিংতা করিয়া থনা। আমি পরম করুণাময় ভগবানরাং এহানেই প্রার্থনা করে পারিয়ার যে দৌ অইল এ মৃতাগ, মৃতা সজ্জন গিরক এগ প্রভুর চরণ খয়া পেয়া হবা অয়া থাকগা। আজিকার এ ভিডিওগত আমি গিরক তথা তার বংশর বিষয়ে যেহানি হারপাসি উহানি আমি দশ গিরি গিথানির মুঙে তুলিয়া ধরানির চেষ্টা করতাঙাই। মি সুনীল কুমার সিংহ হাবি গিরি গিথানিরে কলা মন্দির ডিজিটাল আর্কাইভে স্বাগত জানাউরি। বিশেষ করে আমার সমাজর য়ারিপরি হারপানি অইলে এ কলা মন্দির ডিজিটাল আর্কাইভ এগো সার্চ করিয়া বিভিন্ন মানুর জীবনী বারো সমাজ সম্বন্ধেও হারপা পারতাঙাই। এ চ্যানেল এগত এবা পেয়া প্রায় 777গর গজে বিভিন্ন বিষয়র গজে ভিডিও আছে। তারও মি আর না ডিল করিয়া ডক্টর পান্নালাল সিংহ গিরকর নিংসিঙে যেহানি হারপাসু উহানি মাতিয়া জিঙ্গা। ডক্টর পান্নালাল সিংহর বাপকর নাং নন্দলাল সিংহ বারো পুণ্যবতী মালকর নাং পূর্ণমাসী দেবী। তেই উ সময়কার শ্রীহট্ট জেলার নাংকরা মানুগ স্বর্গীয় কামেশ্বর সিংহ বুল্লা গিরক উগর জেঠি জিলকগ। তেই নিয়াম ধৈর্যশীল, ধর্মপরায়ণা বারো অতিথি বৎসল বেয়াপাগ আছিলি। শিক্ষা দীক্ষায় হবা আছিল নন্দলাল সিংহ গিরকর। শিক্ষা দীক্ষায় ব্যবহার চরিত্রে হবা আছিল নন্দলাল সিংহ গিরকর নাংহান আমার সমাজর প্রায় মানুয়ে হুনেছি বুলিয়া মোর ধারণা। গিরকর আদি ঘর বারোমুনির বাটির গাঙে। পিছে পরবর্তী সময়ে গিরকে গৌহাটির কালাপাহাড়র স্থায়ী বাসিন্দাগ অইয়া এপেইতে দৌর খইয়া পাসিল। গিরক 1942 ইংরেজি কলিকাতা বিশ্ববিদ্যালয়র অধীনে সর্বোচ্চ নম্বর পেয়া ডিস্টিংশনলো বিএসসি স্নাতক ডিগ্রি লাভ করেছিল। পয়লা অবস্থায় কতদিন আহান তা শিলচর নার্সিং স্কুলে শিক্ষকতা করলেও চাকরি এরা দিয়া স্বাধীনভাবে ব্যবসা বাণিজ্য করেছিল। অর্থাৎ ধন সাম্পাল্য বুজিল বড়া আছিল। উপযুক্ত শিক্ষা নাছিল হান্তে পিছে আসাম সরকারর অনুরোধে বিডিওগ অইয়া 1951 সনে relief and rehabilitation অফিসারগ অইয়া কাম করিয়া লমইতেগা আসাম সরকারর ফাইন্যান্স বারো অ্যাকাউন্ট অফিসারগ তথা আসাম সরকারর ফাইন্যান্সিয়াল অ্যাডভাইজারগ অইয়া চাকরিত্ত অবসর নেছিলগা 1975 সনে। তানুরতা মোট 11গো শৌজিপুত। এতা হাবি শৌ অনা সত্ত্বেও হাবি শৌরে তা নিজে পানাইয়া বিয়ানে মাদানে রুটিন করিয়া লেরিক বাগা দেছিল। তার উ পরিশ্রমর ফলস্বরূপ হাবি শৌ উচ্চ শিক্ষায় শিক্ষিত অ পারেছিলা। গিরকর জেঠাপুতগ অইলগাতাই ডক্টর পান্নালাল সিংহ। গিরক এমবিবিএস পাস করার পিছে Additional Chief Medical and Health Officerগ অইয়া কাম করেছিল। অবসর নেনার সময়ত গিরক স্বাস্থ্য তথা পরিবার কল্যাণ বিভাগর যুগ্ম সঞ্চালকগ পদে অধিষ্ঠিত অইয়া আছিল। হাবিও মাত্তারা গিরক নিয়াম অমায়িক বারো যেগরে যেহান পারিল উহান সাহায্য করেছিল, কিন্তু তার নিয়াম কম টটরা আছিল। তার হুনা বিহানর কা বুলিয়া হাবিয়ে তারে সল করেছিলা। গিরকর পরিবারর নাংহান অইলগাতাই অনুপমা সিংহ, তেই আমার সমাজর নাংকরা মানুগ, মাছুঘাট নিবাসী আনন্দ টিটির জিলক। তানুরতা মুনিশৌ আগ নাংহান ডিকি সিংহ, তা বোম্বাই শহরে থায়া ব্যবসা করের, আর তার নিঙল দুগো পামেলা বারো জনেলা, দিয়গিও শিক্ষা ক্ষেত্রে কাম করতে আসি। লমইতে ডাক্তার পান্নালাল সিংহর বিষয়ে তার বেইবুনি তথা বোম্বাইর রেবতী মোহন সিংহ গিরকে ফোনযোগে যেহান মাতলু উহান মি আপোনালোকৰ মুঙে তুলিয়া ধরলু। ডক্টর পান্নালাল সিংহ সম্বন্ধে কুঙ্গুই কিহান মাতানি মনরাই কমেন্টসলো জানিবাং। পছন্দ অইলে লাইক করবাং, আর তা নুয়া চারাই উতাই সাবস্ক্রাইব করতে না পাহুরবাং। জয় বিষ্ণু। মি নেভেলিনে কলেজে পাকরলু পেইত, তাও ইয়র মাঝে মেডিকেল পাকরলো সময়হান। হায়, হায়। ঔপেই তি না খুলিলে আমার, হ্যাঁ, গাঙর মানু জানানতে। হায়, হায়। হ্যাঁ, হাদি হাদি তানু গুয়াহাটি গিয়া থাইলেও মানে, ভেরি সেলডম দেহা অইল আর কি। এরপরে তা চাকরি পেইল। বলতে তুমি বারমুনির? হ্যাঁ, বারমুনির য়ারিহান মাত্র। বারমুনি কোন গাঙহান তা? বারমুনি। হ্যাঁ, তানু বারমুনির মাঝে, তানুর ঘরগো খুনুত পড়ে আর কি। খুনুত পড়ে, হ্যাঁ। হ্যাঁ, পয়লাই মি হমিতে আই। হ্যাঁ, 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 হ্যাঁ। বারো বাপুর নাঙহান তি হারপাস। হ্যাঁ, নন্দলাল, নন্দলাল জেঠা, হ্যাঁ, নন্দলাল জেঠা। হ্যাঁ, ঔ সময়কার মানে, লগ পাসিলু, হ্যাঁ। হ্যাঁ, ঔ সময়কার বিএসসিগো। হ্যাঁ, তারপরে তো ট্রেজারি অফিসার এতা ঔতা অইয়া, হ্যাঁ, হ্যাঁ, অন্য উচ্চ, সমাজের মধ্যে বাক্কা উচ্চ পদ আহান কাজ করিয়া রিটায়ার্ড অইল। রিটায়ার্ড অছে, হ্যাঁ, হ্যাঁ, হ্যাঁ। আর প্লাস পয়েন্ট অইলে তে এতা শৌ এতা হাবি 11গো শৌ, এতা হাবিরে শিক্ষিত করেছে। 11গো শৌরে, হ্যাঁ, 11গো শৌরে ডাঙর করেছে ঔহান, তা খানার হাবির পিছে খেইল। হ্যাঁ, হাবির পিছে খেইল, ও, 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 ও। হ্যাঁ, বুলে অন্য ঘরে তুমি মাটিয়ে না বুলতারাই। হ্যাঁ, মিতব্যয়ী অহান, মিতব্যয়ী অহান, হ্যাঁ, ঔহানর কা বুলে এরে 11গো শৌরে, 11গো জুয়েল হংকরে পারেছে আমার সমাজের মধ্যে। জুয়েল হংকরে। ঔ জুয়েল ঔতার হাবি, হ্যাঁ, পয়লাকার জুয়েলগো ইলতাই এরে, ডাক্তার বেনু। পান্নালাল, ডক্টর পান্নালাল সিনহা। হ্যাঁ, পান্নালাল বেনু বুলিয়াই মাতা, হ্যাঁ, বেনু বুলিয়াই তা পরিচিত, পান্নালাল বুললে তো হয়তো 100র মাঝে, হ্যাঁ, 20গো হার না পেইতাই। 20গো হার না পেইতাই, হ্যাঁ। এরে, হ্যাঁ, না, 20গো কিতা, মানে 80% না হার না পেইতাই। হ্যাঁ, বেনু ডক্টর বুললে হাবি চিনতা না। হ্যাঁ, বেনু ডাক্তার মানে আস্তা সমাজহানাত তা বেনু ডাক্তার এহান আছে আর কি। বারো খুব শান্তশিষ্ট, কারো আগে দমকাহান দিতে মি না হুনেছু। মিতে গিয়া থাইলু আরো নাই, এপেইত তো। তানুর, হ্যাঁ, তা সিভিল হসপিটাল সময়তে ইয়ে নেই আছিল নাই। আমার মেডিকেল কলেজ ঔ সময় নেই। নেই, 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 হ্যাঁ, হ্যাঁ, সিভিল হসপিটাল। হ্যাঁ, ঔ সময় তা যে ঔরা পাস আউট অইয়া সিভিল হসপিটাল আহিল। হ্যাঁ, আয়া তা সিভিল হসপিটাল আছিল। এরপরে তো মেডিকেল কলেজগো কিতা অইল আর 68-তে অইলগো আর কি। কুনগো? আমার শিলচর মেডিকেল কলেজ এগো। ও, 68। 1968-তে। বনখুলিগোতে ডিব্রুগড়তে করলগো। ও, হায়, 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 যেগো অনিলর মৈলক, ডক্টর অনিলর মৈলক। হ্যাঁ, অনিলর মৈলক, হ্যাঁ, হ্যাঁ। ঔসাদে স্পেশালাইজেশন আমার তার মধ্যে খুব কম করেছিলা। কম, কম, হ্যাঁ, স্পেশালাইজেশন কম করে। ঔ সময় যেমন আমার দেবেনও কোনো স্পেশালাইজেশন নাও করিয়া ঔ তো অর্থো গাইনোকোলজিস্ট নাই। ও, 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 ও। হায়, হায়, হায়। আর বুলে, বা বেনু বুলিক, বা রণধীর রাজকুমার বুলিক, রণবীর। রণধীর, রণধীর রাজকুমার, রণধীর, হ্যাঁ, হ্যাঁ। রণধীর। হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা, তা ও পাহুরেছি আমি, হ্যাঁ। হ্যাঁ, পাহুরিয়ার নাই, রণধীরও অ্যাক্সিডেন্টে মরিল নাই। মৈলকর নাংতে কিতা আছিল তার, বেনু ডক্টর? নিংসিং অরতা। হ্যাঁ, তাহলে তো, হ্যাঁ, অনুপমা, অনু বুলিয়া ডাকলার বারো মিতে মনো বুলুরি, মণি বুলুরি। মণি, হায়, মণি, মণি। ইমাও মণি বুলিয়া ডাকলো গো। ইমাও তো আমি মাতলো নাই, আনন্দ টিটিরে আমি মাতিলাম, বুললু না। হ্যাঁ, বারো অনু বুলিয়া ওরা দিলা। হ্যাঁ, হ্যাঁ, তেইতে আছে নাই না, তেইতে আছে। হায়, তেইলে হ্যাঁ, চিকিৎসা করিয়া বারো মোহনকুর লগে আছিলি। ও, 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 মোহনকুর আছিলি তা। হায়, আমার কামদেব চৌধুরীর বুলিয়া যেগো আমার বারোমুনির ডাকাতিয়া মারলা ওগো। ও, ডাকাতিয়া মারলা গো, এরারিয়া নো। হ্যাঁ, হ্যাঁ, ডাকাতিয়া মারলা, ওগো নাতিনক ইলতাই এরে মণি। তেইর নাং কিতা বুললে? হ্যাঁ, অনুপমা নাং এহান, অনুপমা, অনু। হ্যাঁ, অনু ইলতাই নাতিনক। হ্যাঁ, কামদেব চৌধুরী, কামদেব চৌধুরী গিলক ইলতাই। হ্যাঁ। আমি তো এমনি দুলবিছে, দুলবিছে বললাম, হ্যাঁ। কামদেব মৈলকর না? না, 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 জিলকর না। ও, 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 ও। কামদেব চৌধুরী, কামদেব চৌধুরী এবারও আমার ইমারও ওদের তানু বেগুনি। হ্যাঁ, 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 হ্যাঁ। ওই জায়গার ওর। হ্যাঁ, হ্যাঁ। এলাকার বলতে তোমার পাথারকান্দিত্ত, ইয়ে তো আনলা গো। হ্যাঁ। ওরাংতে শৌটৌ নেই, ইমে, ইমে। হায়, হায়, আমি হুকাং অইতে রে, কামদু চৌধুরীর ঘরে ডাকাতি তারে নিয় করেছিলাহান, ইমে, হ্যাঁ, মানে দৌড়া দিয়া কি উল্লাঙ্গ আজি নিংসিং অইলু, হে, হায়। এহান 67-র ইয়ার, এহান মানে, তা মরের তা মার্চর 7 তারিখে, তারে মারলা ওহান। হ্যাঁ, হ্যাঁ, 67, হ্যাঁ। কামদু চৌধুরীরে গুলিবিদ্ধ করলা ওহান। ইস, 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 ইস। হ্যাঁ, হ্যাঁ, 67-র 7 মার্চে। তাতে কিতা করলো কামদু চৌধুরী মে নিয়োগ মে? হ্যাঁ, তাতে তো চৌধুরী বারো ইশালবাগিরি করলো। আচ্ছা, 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 হ্যাঁ। বারো সমাজে সামাজিক কাম করিয়া গেলগা। ইয়ো অইল, আমার গাঁও পঞ্চায়েতর প্রেসিডেন্টগো অনেক হুরুম অইল। হ্যাঁ। হ্যাঁ। তারপরে অগাধ বি। অগাধ বি, হ্যাঁ, হ্যাঁ। হ্যাঁ, হ্যাঁ। তা মরিল উপরে সবে, হ্যাঁ, যেটা ওই নিয়ে লেঙ্কাহান, আমাদের পুতক। হ্যাঁ, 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 হ্যাঁ। হ্যাঁ, বারো, এই, ডুবি চলিল তাই হাবি জেঠি করতেই। আমি ওসাদে আমার সমাজে এত ডাক্তারর মধ্যে তাও বলে ওসাদে ওই মেয়ে তোর ইয়ে হান থাইলে হবা। করতো, করতো, করতো। হুকাং সমাজহান নাই আমিতে। হ্যাঁ, হুকাং সমাজহান নাই। হ্যাঁ, আনতে সমাজর মধ্যে সাথে ওর তুমি ডাক্তারি একটা ইঞ্জিনিয়ারকে নিয়ে মুলাহান ওটার হিসাব না উঠলো ইয়া করে। হিসাব না তুলো না করে, এমনি হ্যাঁ। ডাক্তারি আনতে মে আবির আহিও তো পরে নাই। আজিকালি ওতে মারতে গেলে গাই মে বাচ্চা ইঞ্জিনিয়ার তে মে। বয়সে বারো খানি ব্লাড হাদিয়া দেনা লাগে, ওসব কন্ডিশন আনা আছে। ও, ও, হায়, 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 ব্লাড কম অর। ব্লাড কমে কমে যারগা, আবার দিতারা রিপ্লেনিশ করতে আবার দিতারা ওসব কন্ডিশন আছে। তারপরে লাস্টে ও ব্লাড কম অইলে খানি বডি রেজিস্ট্যান্স বা তা কমে পড়েগা। হ্যাঁ, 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 হ্যাঁ। আসলে হাতে হাতে খানি খানি করে ডিটেরিওরেট হয়ে গেল আর কি। আচ্ছা, আচ্ছা। আচ্ছা, ট্রিটমেন্টর কা বোম্বে গেছিলগা তা? হ্যাঁ, ট্রিটমেন্ট শিলচরও আছে, তারপরে বোম্বেতেও আছে। ও, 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 হ্যাঁ, হ্যাঁ। হাই, এবাকাতে, এবাকা সিমুর পোস্ট ওহানাত ফটোহান দেখলু, তো আমি তো ফটো না দেছু না। হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ, তে মে ধর, এবাকাতে সোশ্যাল মিডিয়াহানাত খানি মে জানা জানি মে আমার মানু তারে তে মে সাদে খানি দূরে থনি বুলিয়া, মি হ্যাঁ, হ্যাঁ। রত্না দে মাতলুতা, দিদি এসা এসা দে, মোরে ফটো দে, আর খানি শর্ট বায়োগ্রাফিহান, কারণ নন্দলাল জেঠাবারে তো হাবিও পাসিগো নাই, মিও দেহেসু নাই, মিতে আদি তোমার উপরে গেছিলু আর নাই, হ্যাঁ, আচ্ছা, হ্যাঁ, হ্যাঁ, তোমার ফ্যামিলির লগে আনা জানা, বিশেষ করে রত্নাদির লগে তে আমি তে কাদা পেয়াছিলাম গো নাই, হ্যাঁ। নিয়াতে উপে ক্রিমেশন কিতা অইল না, এবাকাতে না? হ্যাঁ, ক্রিমেশন এ অইল, হ্যাঁ। উপে নিউ গেছে, এটা তোমার বৌদিও গেছে। হ্যাঁ, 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 পরিবার গেছে, পরিবার গেছে। হায়, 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 এপে আছে, এপে আছে। হ্যাঁ, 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 হ্যাঁ। আর তাতে শৌতে কয়গো কিসাদে নিহাতে? তার শৌ তিনগো। তিনগো। জেলা শৌ দুগো, আর মুনি শৌ আগো। ও, জেলা শৌ দুগো, মুনি শৌ আগো, আচ্ছা, আচ্ছা, হ্যাঁ, হ্যাঁ। ও, ONGC না? হ্যাঁ, হ্যাঁ। হ্যাঁ, হ্যাঁ, হবা আছে, হবা আছে। ONGC হবা, মানে, এবাকা নিয়োগ আছে, কিতা মাতের, কি নিয়ত আছে, কি পোস্ট আনাত আছে? Chief general manager. ও, chief general manager. Congratulation, congratulation. হবা আছে, হবা আছে। আনতে thank you, thank you. এবার হাবির খোলা অতি না, তানু মাঝে? মি মো বনগাঁও আছে। ও, হ্যাঁ, খুলিয়াগো, খুলিয়াগো আছে। হ্যাঁ, হ্যাঁ, হ্যাঁ। এলসিবি কলেজ বাগাদেরি। হ্যাঁ, হ্যাঁ। হ্যাঁ, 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 হ্যাঁ। আচ্ছা, হাবি হাবি তুমি কোনো হইলে যোগাযোগ করতো, ঠিক আছে? ঠিক আছে। হ্যাঁ, ওকে, ঠিক আছে, গুড। কিতা পুতকরে মাতিং কারণ তো খানি ফোন। হ্যাঁ, পুতক উপে নিয়া। কিতার নাঙ আছিল বা তার নাঙ, হ্যাঁ? তার নাঙ? তার নাঙ ডিকি, ডিকি সিনহা। ডিকি সিনহা। মেতে যে কমার্শিয়াল আর্টিস্ট গো হিসাবে তে মে খানি মে এডিটিং টেডিটিং খানি মে করুরি, মে পিনাকলে করুরি গো পেলে। হ্যাঁ, হ্যাঁ, করিয়া এমান তারে যেমন ডক্টর দেবেন সিনহা নাঙহান হুনে তাইবে দেবেন তারে, হ্যাঁ, তাতাওয়ালা, ডক্টর রঞ্জিত সিনহা যে বাংলাদেশর, আমি লগ পাসিলু হাবিরে, পদ্মসেন, হয়, হয়, পদ্মসেন দারেও পাসিলু। এতাই মানে আমি নিউ অইলে আমার নিউ জেনারেশনর কা বুলিয়া, যদিও বাঙাল ঠারে করিয়ার জিনিস উহান থাকতা না, রেকর্ড থাকতা। ও ভালো মে আছে ভালো করে মাতুরিতা, হ্যাঁ? হয়, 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 হয়। তি আমার thank you, thank you. দিয়াক দিন অইলো, আর তা হাদিয়া দিতে আমি যোগাযোগ করতাম, ঠিক আছে? ওকে, ঠিক আছে, ওকে, by. Okay, thank you, thank you, bye bye, thanks. Good evening. অয়া, কালি রাতি দাহা করেছি, করিয়া, রাধাকুণ্ড আহানি কথা আছিল, আনতে রাধাকুণ্ড মাতেছিতা 3 দিনর পর খান লম করে আহানি কাই। আনতে আজি বাজে কালি 3 দিনর পর খান করে হয়তো পৌ তানো রাধাকুণ্ড আইতে আই না কিহান কথা, ওহান মি মাত নারলু হান। কারণ মোর খুলা বেয়ক বাপুতে বোম্বে থা নাই। তা হাবি, মোর হাবি খুলা বেয়ক যে। তাতে বোম্বে থা নাই। তা বোম্বেত আছে, হ্যাঁ, হ্যাঁ। কিতা নাঙহান আছে? বিভুলাল। বিভুলাল, বিভুলাল, হ্যাঁ, হ্যাঁ। তাতে অনেক ছিল আবার জিএম গো আছে। আচ্ছা, আচ্ছা, হবা, হবা। আনতে তা হাবিতে এক কাইলা আছে কি, কিহান কথা না কথা হান তিন কালি তান রিসেন্ট জায়গা কি, কিহান কথা, উপিতে কথা না, রাধাকুণ্ড তাহানি কথা। রাধাকুণ্ড না নবদ্বীপে? রাধাকুণ্ড। রাধাকুণ্ডত করতে, হ্যাঁ, হ্যাঁ। এমনি নাকি ট্রিটমেন্টর কা গেছে, আর না অন্য কামলো? না, না, দাদা, এমনি খালি সিরিয়াস আছিল তা। কিহান আছে ধরো না, কিতা সোডিয়াম লেভেল কম আছিল, না নিয়াম আছিল, কিতা ইতি বাক্কা কিতা আছিল গো। 5-6 মাহ আগে। আর উসাই করে আবার বোন মেরো ওখান টেস্ট করেছে, ওটাতে ঠিক আছিল। পিছে কিতা ইতে বোম্বে তো কোন দিল্লি তো ডক্টর আয়া, পিছে শিলচরে গিয়া তা বালা করলো তা। বহুত জবর আছিল গো বাক্কা। উতা পিছে আর ইয়া পিছে বোম্বেতে এখন চেক আপ করে, মানে, যে পুতক যে বোম্বে থা নাই, পুতক গিয়া বাক্কা আলোছিল, আলোয়া, তার শিলচরে যানা করতে আনি আগে বারো সিরিয়াস তা, সিরিয়াস তা, সিরিয়াস পরিকার। ইস, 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 হায়, হায়। এমনি বয়স কত গেল? বাক্কা অইল পারে বয়স, না? দাদা, 80। মোটামুটি 80 অসে না? 80 আর কি। হ্যাঁ, হ্যাঁ। হাই রেবতী কাকাই, ওরে রেবতী যে আছে, ডক্টর বেনু, হাই মিতে লগতে না পাসু, এসা, এসা। তা পে দৌল, তা বুলে ওসাদে, ও আনলো আর কি। না, আমার দাদা না, আমার ঠিক সিনসিয়ার, আমার ঠিক স্মার্ট আছিল, স্মার্ট মানে কিতা, তা ডেইলি বিয়ানে 4টা বাজে মর্নিং ওয়াক করতই, ডেইলি মাছ খানি পা আনতই, ডেইলি তার ফ্রেশ মাছ লাগতো, ডেইলি বিয়ানে আনতই গা, সবজি কিতা আনতো, হাবি দাম বহুত অ্যাক্টিভ আছিল আর কি। চেক করে নোয়া আনে, দাদা, বলতে পারে। হ্যাঁ, হ্যাঁ, হ্যাঁ। কারণ কিতা, ঘরে আহে, যারা ফটো ফটো উঠারে, মাছ না আলু। না, অবশ্যই, হ্যাঁ, হ্যাঁ, হ্যাঁ। এই তো কুরাং তো পেইলে, আমিও মে তো আনো দেহানি মনিয়ান নাই। মানু যদি না পাসি, মানু নাঙহান তো উনেসি। আর তা বিয়া করেছিল, ও তো আমাদের ওরে আনন্দ তিথির দিল করে না। হয়, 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 হয়। হ্যাঁ, হ্যাঁ। ঠিক আছে, তি ফোন করলে নুঙেই লাগিল, মিও মে। হ্যাঁ, হ্যাঁ। না, না, মি মেসেজ দে না, মি হাকতি বোম্বে গো, মুম্বাই তাস মতে হাকু আসি, না, এবার খানি বাইরে নিকুলেছি, এবার কোথায় হইলে, ও না, তি যে, মেসেজ এ পিঠে হাত চালাই আছে। না, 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 হালকা করে ফোন করলি। হ্যাঁ। কেন আমি মেসেজ আনতে দিলি তা? হ্যাঁ। ঠিক আছে, ঠিক আছে। ওকে, ওকে, by. Bye, by.